తెలుగులో వచ్చిన బిగ్గెస్ట్ మల్టీస్టారర్ సినిమాల్లో సీతమ్మ వాకిట్లో సిరిమల్లె చెట్టు ఒకటి అని చెప్పవచ్చు. అసలు తెలుగులో మల్టీస్టారర్ సినిమాలకు గట్టి పునాది వేసింది ఈ సినిమానే. 2013లో రిలీజ్ అయిన ఈ సినిమా సూపర్ హిట్ గా నిలిచింది. బాక్స్ ఆఫీస్ వద్ద కలెక్షన్ల వర్షం కురిపించింది. విక్టరీ వెంకటేష్, సూపర్ స్టార్ మహేష్ బాబు లాంటి ఇద్దరు కమర్షియల్ హీరోలను అన్నదమ్ములుగా పెట్టి ఎలాంటి ఫైట్స్, ఎలివేషన్స్, మసాలా సీన్స్, స్పెషల్ సాంగ్స్ ఏం లేకుండా కూడా బ్లాక్ బాస్టర్ కొట్టవచ్చు అని ఈ సినిమాతో నిరూపించారు డైరెక్టర్ శ్రీకాంత్ అడ్డాల. ఇప్పటికే టీవీలో వస్తున్నా కూడా కళ్ళార్పకుండా చూసే వాళ్ళు చాలా మందే ఉన్నారు. ఈ మల్టీ స్టారర్ మూవీలో వెంకీ మహేష్ లతో పాటు అంజలి, సమంత, జయసుధ, ప్రకాష్ రాజ్, రావు రమేష్, అభినయ, జయప్రభ, తనికెల భరణి, ఆహుతి ప్రభాస్, రవిబాబు, మురళీమోహన్ అంటే ఇందులో స్టార్స్ నటించారు. ఇక్కడ ఆశ్చర్యకరమైన విషయం ఏంటంటే ఈ సినిమాలో మనకు స్టార్స్ కనిపించరు, కేవలం వారి క్యారెక్టర్లే కనిపిస్తుంటాయి. ఇక ఈ సినిమాలో మహేష్ బాబు, వెంకటేష్ అసలు పేర్లేంటో ఎవరికి తెలియదు. ఈ సినిమాలో వీళ్ళను అందరూ పెద్దోడు, చిన్నోడు అని మాత్రమే పిలుస్తుంటారు. దీంతో వెంకీ మహేష్ ల పేర్లు ఏంటాయి అన్న డౌట్ చాలా మందిలోనే ఉండిపోయింది. దీనిపై డైరెక్టర్ శ్రీకాంత్ అడ్డాల ఒక ఇంటర్వ్యూలో మాట్లాడాడు. సీతమ్మ వాకిట్లో సిరిమల్లె చెట్టు సినిమాలో పెద్దోడు అలియాస్ వెంకటేష్ కు మల్లికార్జున్ అనే పేరు అనుకున్నారంట. అలాగే చిన్నోడు అలియాస్ మహేష్ బాబుకు సీతారామరాజు అని పేరు అనుకున్నారంట. కాగా ఈ సినిమాలో అంజలి సీత అనే క్యారెక్టర్ లో కీలక పాత్ర పోషించింది. చివర్లో వెంకటేష్ సీతను పెళ్లి చేసుకుంటాడు. మల్లికార్జున్ తో సీత వివాహం అంటే బాగుండదని ఈ పేర్లు వద్దనుకున్నాడంట. మరోసారి వెంకటేష్, మహేష్ లకు వీరిద్దరికి రాముడు, లక్ష్మణుడు అనే పేర్లు కూడా పెడదామనుకున్నాడంట. కానీ ఇంత కన్ఫ్యూజన్ ఎందుకని అసలు వీళ్ళకు పేర్లు వినిపించకుండా ఏదైనా కొత్తగా ట్రై చేద్దాం అనుకున్నాడంట డైరెక్టర్ శ్రీకాంత్ అడ్డాల. అందులో భాగంగానే వెంకీ మహేష్ లకు పెద్దోడు, చిన్నోడు అని పేర్లు పెట్టారంట. అలా మొత్తానికి వీళ్ళ అసలు పేర్లు అవసరం లేకుండానే ఇంట్రెస్టింగ్ గా తెరకెక్కించారు డైరెక్టర్ శ్రీకాంత్ అడ్డాల. ఇలాంటి ఇన్ఫర్మేషన్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి. మీకు కనుక ఇన్ఫర్మేషన్ లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.